먹어봐. 이거 먼저 먹어. 현미밥 어떤데? 먹을만하지? 응. 먹을만하지? 싱겁긴 하네. 싱겁나? 근데 먹을만하지 않나? 이거 먹어봐봐. 이거랑 청양고추 먹어봐. 청양고추에서 이렇게 해서 먹어봐 한번. 그리고 이거 먹어봐. 깻잎순인데 진짜 맛있지? 그냥 먹는 거. 이거랑 이거 같이 해서 먹어도 되고. 맛있지? 이거 순두부가 맛있지 않나? 간장? 간장 먹고 싶나? 별미하네. 오늘은 그냥 먹어라. 이게 맛있잖아. 깻잎이랑 들깨 이거 버섯 한 거랑. 이렇게 봐봐. 이렇게 해서 깻잎순이랑 이거 했지. 그 다음에 김에 싸서 먹어봐봐. 이거 맛있지 않거니? 와 진짜 맛있다. 진짜 맛있지 않나? 별로 간이 안 세면서 맛있어. 맛있죠? 밥이 좀 많아. 밥이 많다고? 이렇게 많나? 이게 많나 밥이? 얘 요리 잘하지 않나? 이거 버섯 무침이랑 깻잎순이랑 진짜 맛있는 것 같다. 맛있지? 밍밍한 거 더. 응? 밍밍한 거 빼. 밍밍한 거. 고기 많다고? 남겨놔라. 맛있지? 뭐라고? 맵다. 맵다고? 뭐가 매운데? 청양고추. 청양고추가 맵나? 이게 간이 안 돼 있으니까 이걸로 약간 잡아준다는 느낌? 맵지?
헤헤.